హాయ్ ఫ్రెండ్స్, టేక్ డోర్ ఫస్ట్ కోట్ ఎలా వేయాలో నేను వీడియో ద్వారా చూపిస్తాను. కొత్తగా ఛానల్ స్టార్ట్ చేయడం జరిగింది. మై ఛానల్ నేమ్ సాయి స్టైలిష్ ఫుడ్ పాలిష్. కొత్తగా ఉండాలని నేమ్ క్రియేట్ చేశా. మెయిన్ డోర్ తీగ వాకిలి వచ్చేసి విండోస్, ఇది విండోస్. బెడ్రూమ్ వచ్చేసి హాల్ సెకండ్ బెడ్రూమ్ డోర్. వచ్చేసి కిచెన్ డోర్ స్టేషన్లే. మెయిన్ డోర్ తీగ పేపర్ నీట్గా కొట్టుకోవాలా సందులో ప్లేస్లలో. ఇది వచ్చేసి మనం ఫస్ట్ కోటింగ్ వాడతాం. ఎన్సీ శాండింగ్ సీలర్ ఏసియన్ టిన్నర్ A1 టిన్నర్. ఇది వచ్చేసి 2 మిక్స్ చేసుకోవాలి. వచ్చేసి ఎన్సీ శాండింగ్ సీలర్ మనం 500 ml వేస్తే టిన్నర్ వచ్చేసి 750 ml వేయాలి. ఆ 2 పోసుకున్న తర్వాత 2 మిక్సింగ్ చేసుకోవాలి. మిక్సింగ్ చేసుకొని ఇప్పుడు వచ్చేసి 2 మిక్స్ చేసుకున్న తర్వాత ఫస్ట్ బ్యాక్ సైడ్ వేయాలి. బ్యాక్ సైడ్ ఇప్పుడు వేస్తున్నా. మొత్తం నీట్గా దానికి అప్లై చేయాలి ఫస్ట్ కోటింగ్. దాని తర్వాత ఒక కోటింగ్ అయితే సరిపోదు, మినిమం ఒక 5 నిమిషాలు ఆరిన తర్వాత అట్లా 2 టైమ్స్ వేయాలి. 2 టైమ్స్ వేసిన తర్వాత ఫినిషింగ్ అనేది బాగుంటుంది.
మెయిన్ డోర్ సేఫ్టీ డోర్లు ఇవి. ఇది వచ్చేసి సీలర్. మనం ఒక కోటింగ్ వేస్తే బాగుండదు, ఇది చెక్క పీల్చుకుంటుంది. పీల్చుకున్న తర్వాత మొత్తం మళ్ళీ 5 మినిట్స్ ఆరనిచ్చి మళ్ళీ డబుల్ కోటింగ్ అట్లా దానిపైన వేస్తే అట్లా 2 టైమ్స్ వేస్తే నీట్గా ఉంటుంది. బ్యాక్ సైడ్ సీలర్. వచ్చేసి ఫ్రంట్ తీగ. ఇది తీగలలో నీట్గా నిదానంగా వేసుకోవాలి. మొత్తం అంతా సేమ్ ఇది అలానే ఒక కోటింగ్ వేస్తే చెక్క అనేది పీల్చుకుంటుంది. పీల్చుకున్న తర్వాత మళ్ళీ ఒక 2 మినిట్స్ 5 మినిట్స్ ఉంటే మళ్ళీ వేస్తే నీట్గా అట 3-4 టైమ్స్ వేస్తే డోర్ అనేది బాగా నీట్గా కనపడుతుంది. ఫస్ట్ కోటింగ్ సీలర్, స్కానింగ్ సీలర్, టిన్నర్, ఏసియన్ సీలర్ కోటింగ్. మెయిన్ డోర్ సీలర్ కంప్లీట్. ఫస్ట్ కోట్. నెక్స్ట్ వీడియోలో సెకండ్ క్లాస్ ఎలా మళ్ళీ చేయాలో చెప్తాను. నేను వీడియో ద్వారా చూపిస్తాను. లైక్, షేర్, సబ్స్క్రైబ్ ఫ్రెండ్స్.